面白かった。スポットができますって分かって。恋愛コース普通に4000円で見学が1000円で、ちょっと差額が大きいんだけど、1回行けるだったら結構いいかなね。次機会があればちょっと泳ぐのも一緒にやってみたいね。せっかくだからサトシなんか喋って眠い。はい、ここはですね、今いっせ欲しいもっとここがどこなのか知らんわ俺。誰だ。何が本当？わあこんにちは。はーい。哎呦，好可爱哦！你怎么可以这么不怕人啊？靠我这么近哎！俺の足臭いのかもしれない。臭いかな？臭い？ごめん。哎呦天哪，太可爱了吧！干什么？你干什么？嘿，哎。カメラアングルありがとう。や本当に来ない。手に来たじゃないよね。おお。なんか水泳ね。水泳やって。いいの？うん。ちょっと待って、これ。怖い。つば。はい、どうぞ。暑いよね。ありがとう。もう戻って寝ていいよ。つば吐かないでね。いやずっと見ないで。太美了，我的天哪，太漂亮了啦！你可以在这里待一天，这可以给我拍照，大概拍1个小时，我觉得可以。有点太晚来了，但是我个人蛮喜欢这个时间的，阳光好，气氛佳。太阳不会太烈。
너무 좋아. 너무 많이.本当にシンプルだな。シンプル。哎呦，终于到饭店了。今天比原本预计要进饭店的时间还要晚很多，因为刚刚发生了一件令人觉得很扯的事，就是我们的小客车居然在途中因为电池没电而无法就汽车抛锚了，然后我们就临时叫了修那个电池的人来，硬生生多花了大概1万块，等了他等快1个小时，然后才出发，然后再去吃晚餐，然后这个饭店的店主嘛说这附近好像有那个疫情发生。就是好像都关得很早，所以我们又修好了车之后，才从那边出发找吃的，所以到了就变特晚的啊！就是汲取一个经验，就是大家不要忘了关车灯，然后就熄火，到时候那个电池就用完了，大概是这样吧。